สวัสดี สวัสดี สวัสดีเด้อ พ่อแม่พี่น้องเบิดสู่ผู้สู่คน มื้อนี้พ่อใหญ่สิเอามากอกขี้งัวใส่กระสอบไว้คือเก่าครับ เอาไปใส่อ้อย ถ้าฝนตก เบิ่งกันเลย กอกใส่กระสอบ โกยไว้ก่อน โกยไว้ก่อนเด้อ กอกเสร็จเรียบร้อยแล้ว เดี๋ยวก็สิได้กอกใส่ถุงปุ๋ย เอาไปกอกเทใส่อ้อย เอาไปกอกถ้วยใส่ถุงปุ๋ยก่อนครับ เดี๋ยวเบิ่งกัน กอกเสร็จแล้วพี่น้อง ได้ 12 สอบ บ่ 16 กระสอบพี่น้อง ของแต่เช้านี่ มาฮอดพี้กะสิขอจบคลิปเพียงส่ำนี้เด้อพี่น้อง พบกันใหม่คลิปหน้า วันนี้ก็เอาบรรยากาศกอกปุ๋ยคอก ใส่ถุงปุ๋ยเตรียมเอาไปใส่อ้อยครับ ฝากพ่อแม่พี่น้อง อย่าลืมกดไลค์กดแชร์ให้ตานี่เด้อ เป็นกำลังใจกัน ขอบคุณครับ สวัสดีครับ